세상의 소음이 잠시 멈추고 봄이 피어나는 다락방, 어느덧 10번째 밤입니다. 처음 다락방의 문을 열고 서툰 목소리로 인사를 건넸던 그날이 떠오르네요. 혼자만의 공간일 줄 알았던 이곳에 한 분, 두 분 찾아와 주시고 함께 추억의 노래를 흥얼거려 주신 덕분에 이 작은 다락방이 비로소 따뜻한 온기로 가득 찼습니다. 숫자 10은 완성을 의미하기도 하지만 새로운 시작을 위한 매듭이기도 하죠. 오늘 밤은 그동안 우리를 이어준 그 소중한 인연들에 감사하며 더 깊고 진한 별빛 아래에서 이야기를 시작해볼까 합니다. 자연의 결을 따라 걷는 시간, 자연이 그린 채널에 별빛 스며든 다락방 라디오 그 10번째 페이지를 넘깁니다. 창밖을 스치는 바람의 결이 부쩍 부드러워졌습니다. 두꺼운 외투를 벗어 던지듯 세상의 소란함도 잠시 내려놓고 싶은 그런 밤이죠. 어느덧 10번째 밤을 맞이한 이곳은 분주한 일상의 소음이 멈추고 오직 당신과 저의 숨소리 그리고 낮은 음악 소리만이 머무는 공간입니다. 여러분의 사랑 덕분에 이 다락방에도 어느새 봄이 찾아왔네요. 꽁꽁 얼어붙었던 마음의 구석구석에 기분 좋은 꽃향기가 스며드는 기분입니다. 자연의 결을 따라 걷는 시간, 자연이 그린 채널에 별빛 스며든 다락방 라디오 봄의 길목에서 맞이하는 우리의 10번째 이야기를 시작합니다. 따사로운 햇살이 나의 코끝을 간지럽히고 잠들었던 대지는 기지개를 켜며 깨어나네. 하지만 난 봄이란 말하면 이 순간이 도망갈까봐 조금 더 곁에 두려. 아직 겨울이라 말하고 싶어. 시린 바람 끝에 겨우 매달린 온기 서둘러 꽃이 피면 금방 져버릴까 겁이 나서 내 맘의 시계는 잠시 멈춰두고 싶어. 흰 눈이 녹아도 내 기억 속엔 머물러줘. 겨울아, 봄이라고 부르기엔 너무 아쉬운 이 계절. 꽃잎이 흩날리면 그대도 멀어질까봐 난 여전히 찬 공기 속에 머물고 싶어. 아직 그 겨울 끝자락에 계절의 경계에서 서성이는 나의 발걸음. 꽃샘 추위 핑계 삼아 그대 옷깃을 더 꽉 붙잡네. 시간이 야속하게 초록빛에 물들여가고 햇살은 눈치 없이 나의 숨결을 녹여가네. 그래도 괜찮아. 계절은 다시 돌고 돌아오니 내 맘속 깊은 곳엔 너라는 계절이 영원하니. 봄이란 말하지 않아도 느껴지는 이 포근한 겨울이라 불러도 우린 이미 봄 한가운데. 마음 다친 계절이 가고 어느새 담벼락엔 노란 기저귀 걸렸네요. 어른 땅을 뚫고 올라온 여린 초록이 기특해서 한참을 바라보며 서 있네요. 살랑이는 바람엔 흙내음이 섞여있고 코끝을 간지럽히는 햇살에 긴 장난에 무거웠던 마음의 외투를 가볍게 벗어두고 당신에게 가는 길을 기분 좋게 그려봐요. 흩날리는
꽃잎 따라 마음도 일렁이고 길가에 피어난 이름 모를 작은 봄들에게 인사를 건네요. 바람이 머무는 곳마다 꽃물은 물들어갑니다. 나비의 날갯짓에 실려온 달콤한 향기, 꼭 감았던 눈을 뜨면 온 세상이 파스텔 향. 어제보다 조금 더 길어진 오후의 여유 속에 우리의 웃음소리도 꽃 피어 퍼져갑니다. 시린 계절 뒤에 오니 봄이 너무 소중해서 천천히 걷고 싶어. 당신의 손을 잡고 발걸음 닿는 곳마다 하얀 꽃길이 열리면 사랑이라는 말이 입술 끝에 맺힙니다. 흩날리는 꽃잎 따라 마음도 일렁이고 길가에 피어난 이름 모를 작은 봄들에게 인사를 건네보아요. 바람이 머무는 곳마다 꽃물은 물들어갑니다. 바람아 이 향기를 멀리 전해주렴. 지쳐있는 누군가의 창가에 머물러 주렴. 다시 시작할 수 있다는 봄의 약속을 저 꽃들처럼 환하게 피워내달라고. 바람이 부네요. 당신의 마음에도 꽃이 피네요. 세상의 소음이 잠시 멈추고 고요한 별빛이 흐르는 시간, 세상의 소음 중 가장 끔찍한 전쟁의 소음을 멈춘 실화 이야기입니다. 1992년 사라예보 내전 당시 한 빵집 앞에 포탄이 떨어져 줄을 서 있던 시민 22명이 목숨을 잃었습니다. 그 비참한 현장의 다음 날 한 남자가 첼로를 들고 나타났습니다. 바로 첼리스트 베드란 스마일로비치였습니다. 그는 포탄이 언제 떨어질지 모르는 그 위험한 거리에서 죽어간 22명을 추모하며 바흐의 아다지오를 연주하기 시작했습니다. 총성보다 더 크게 울려 퍼진 그의 첼로 선율이 들리는 동안만큼은 신기하게도 교전이 멈추고 세상의 비명소리가 잦아들었습니다. 그는 그 일을 무려 22일 동안 계속했습니다. 가장 시끄럽고 참혹한 전쟁터 한복판에서도 음악이 흐를 때 소음은 멈췄습니다. 우리가 살아가는 세상이 때론 전쟁터처럼 치열하고 시끄러울지라도 이 다락방의 음악이 여러분의 마음속 소음을 잠시라도 멈춰줄 수 있다면 그것만큼 보람찬 10호의 선물은 없을 것 같습니다. 여러분의 마음속에도 이제 총성 대신 평화로운 봄의 선율이 흐르길 바랍니다. 창문을 열어 불어오는 따뜻한 바람에 내 맘 한 조각을 실어 멀리 보내네. 지도를 따라 머나먼 저곳까지 닿기를 그림자가 깊게 드리운 아픔이 있는 곳까지 내 목소린 작지만 슬픔이 있는 곳에 머물러 차가워진 가슴들을 포근하게 감싸 너 내가 줄 수 있는 건 아름다운 멜로디와 내 진심을 꾹꾹 눌러 담은 위로의 말들뿐. 바람을 타고 흘러가 이 작은 기도가 어둠을 뚫고 지나가 빛이 되어 닿기를. 평화와 사랑이 그곳에 영원히 깃들길. 우리는 연결되어 있어 기적을 믿으니.
냄새 대신 꽃향기가 피어나길 눈물 젖은 얼굴에 환한 미소 번져가길 무너진 담벼락 사이 희망의 싹이 돋고 아이들의 웃음소리 다시 파랗게 울려 퍼지길 간절한 내 마음은 오직 그대를 향한 기도 상처난 날개 위에 사랑이라는 깃털을 달아 멈추지 않을 거야 이 평화의 노래를 세상 끝자락까지 따스한 온기가 전해지게 어느 날 한 기자가 테레사 수녀님에게 물었습니다. 수녀님은 기도하실 때 하나님께 무엇을 구하시나요? 수녀님은 빙그레 웃으며 대답했습니다. 저는 구하지 않습니다. 그저 듣기만 합니다. 그러자 기자가 다시 당황하며 물었습니다. 그럼 하나님은 수녀님께 무엇을 말씀하시나요? 수녀님이 다시 대답하셨죠. 그분도 말씀하지 않으십니다. 그저 들으실 뿐입니다. 우리는 흔히 신앙이라고 하면 무언가를 간절히 외치고 구하는 것이라 생각하곤 하죠. 하지만 수녀님은 말씀하십니다. 진정한 신앙은 세상의 소음을 끄고 내 안에 가장 깊은 침묵 속에서 그분과 눈을 맞추는 것이라고요. 10회를 맞이한 이 밤 우리도 무언가를 말하려 애쓰기보다 그저 서로의 존재를 느끼며 침묵 속에 머물러 보는 건 어떨까요? 그 침묵이 곧 가장 깊은 기도가 될지도 모릅니다. Hide me now under your wings Cover me within your mighty hand Hide me now under your wings Cover me within your mighty hand When the oceans rise and thunders roar I will soar with you above the storm Father, you are king over the flood. I will be still and know you are God. Find rest, my soul, in Christ alone. Know His power in quietness and trust. In quietness and trust. When the oceans rise and thunders roar, I will soar with you above the storm. Father, you are king over the flood.
오늘 다락방에서 함께 나눌 영화는 2001년 가을에 개봉해 지금까지도 한국 멜로 영화의 최고봉으로 꼽히는 작품입니다. 바로 허진호 감독의 봄날은 간다인데요. 사운드 엔지니어인 상우는 지방 방송국 PD인 은수를 만납니다. 두 사람은 자연의 소리를 채집해 방송하는 프로그램을 위해 함께 길을 떠나죠. 대나무 숲을 흔드는 바람소리, 눈 내리는 산사의 고요한 소리, 흐르는 시냇물 소리를 담으며 두 사람은 자연스럽게 가까워집니다. 서툴지만 순수한 상우는 은수에게 첫눈에 반하고 이혼의 상처가 있던 은수 역시 그런 상우의 순수함에 마음을 엽니다. 눈 내리는 겨울밤, 은수는 상우에게 그 유명한 대사를 건넵니다. 라면 먹고 갈래요? 그렇게 두 사람의 사랑은 겨울의 끝자락에서 봄처럼 피어납니다. 상우에게 은수는 세상의 전부가 됩니다. 서울과 강릉을 오가는 장거리 연애에도 상우는 피곤한 기색 없이 행복해하죠. 은수의 집에서 함께 시간을 보내고 화장실 앞에서 노래를 불러주며 둘만의 추억을 쌓아갑니다. 상우에게 이 사랑은 영원히 지지 않을 꽃과 같았습니다. 먼지 묻은 운동화 작은 발걸음 속에 세상을 바꿀 커다란 꿈이 숨쉬고 있네. 남들은 모르지만 우리는 알고 있지. 매일매일 이겨내는 너의 그 용기를 어둠이 앞을 가려도 멈추지 않아. 서로의 손을 잡고 고개를 들어. 자 이제 승리의 나팔 소리가 들린다. 나아가자 작은 영웅들. 희망의 깃발 날리며 포기란 단어는 우리에겐 어울리지 않아. 한 걸음 대지를 울리는 함성. 우리의 개선 행진곡은 멈추지 않으리. 전진 더 높이. 넘어져도 괜찮아. 다시 일어서는 법을 아니까. 전진 영원히. 오늘의 눈물은 내일의 훈장이 되리라. 나아가자 작은 영웅들. 희망의 깃발 날리며 포기란 단어는 우리에게 어울리지 않아. 한 걸음 대지를 울리는 함성. 우리의 개선 행진곡은 멈추지 않으리. 우리는 영웅이다. 하지만 영원할 것 같았던 봄날은 길지 않았습니다. 사랑의 유효 기간이 다해가는 것일까요?
은수는 점점 상우의 집착과 결혼을 암시하는 진지함에 부담을 느끼기 시작합니다. 은수에게 사랑은 그저 스쳐 지나가는 계절 같은 것이었지만 상우에게 사랑은 지켜내야 할 약속이었으니까요. 결국 은수는 차갑게 변합니다. 화이트데이에 선물을 들고 찾아온 상우에게 우리 헤어지자며 이별을 통보하죠. 받아들일 수 없는 상우는 울먹이며 묻습니다. 어떻게 사랑이 변하니? 이 대사는 이 영화를 상징하는 가장 아픈 문장이 되었습니다. 사랑은 변하지 않는다고 믿었던 순진한 청년 상우는 그렇게 혹독한 이별의 계절을 맞이합니다. 시간이 흘러 다시 봄이 찾아옵니다. 은수는 새삼 상우의 소중함을 깨달았는지 혹은 그저 외로웠는지 상우에게 연락을 합니다. 다시 만난 두 사람. 은수는 상우에게 같이 있자고 말하며 손을 내밀지만 상우는 정중히 그 손을 거절합니다. 이제 상우는 압니다. 억지로 붙잡는다고 해서 봄이 머물러 있지 않다는 것을요. 두 사람은 웃으며 작별 인사를 나눕니다. 마지막 장면, 상우는 홀로 보리밭 서서 바람에 흔들리는 보리 소리를 녹음합니다. 슬프지만 평온한 미소를 지으며 그는 이제 사랑이라는 파도를 지나 성숙한 어른이 되었음을 보여줍니다. 앞서 만난 영화 봄날은 간다의 상우가 대나무 숲의 바람소리, 냇물소리 같은 대자연의 소리를 채집하는 사람이었다면 이번에 소개해드릴 책의 저자는
우리 일상 속에 숨겨진 말과 글을 채집하는 사람입니다. 아마 서점이나 누군가의 책장에서 따뜻한 보라색 표지를 한 번쯤은 보셨을 텐데요. 바로 이기주 작가의 에세이 언어의 온도입니다. 세상의 소음을 잠시 끄고 자연의 소리에 귀 기울였던 것처럼 이번에는 무심코 지나쳤던 우리들의 말과 글에는 어떤 온도가 숨어 있는지 그 따스한 문장들 속으로 함께 걸어가 보겠습니다. 작가는 모든 언어에는 온도가 있다고 말합니다. 어떤 말은 겨울날의 화로처럼 마음을 녹여주지만 어떤 말은 얼음 송곳처럼 상대의 가슴에 깊은 상처를 남기기도 하죠. 작가는 지하철에서 할머니와 손자가 나누는 대화, 카페 옆자리 연인의 말다툼, 길모퉁이, 노점상 상인의 무심한 한마디 등 우리가 그냥 지나치기 쉬운 찰나의 순간들을 관찰합니다. 그리고 그 안에 담긴 온도를 측정합니다. 너무 뜨거워 상대에게 부담을 주지도 너무 차가워 외롭게 하지도 않는 적당한 온기를 가진 언어가 사람의 마음을 어떻게 어루만지는지 보여줍니다. 무한히 흐르는 저 영겁의 시간 속에서 우연히 스쳐 지날 수 있던 수많은 궤도들 사이 찰나의 순간 우린 같은 시간 위에 서 있어 같은 공기를 들이마시고 같은 별빛 아래 눈을 맞춰 만약 우리의 삶이 거대한 여행의 길이라면 함께 걷는 넌 얼마나 반갑고 귀한 존재일까 어둠 속을 헤매던 발걸음이 너를 만나 멈춰 이 넓은 우주 속에 너와 나 기적이라 불러 누군가를 이기고 지는 게 대체 그게 다 뭐라고 더 많이 있고 없는 게 대체 그게 다 뭐라고 고개를 들어봐 저 위대한 존재의 시선 앞에서 그 모든 집착은 찰나에 흩어지는 먼지일 뿐 그저 이 순간의 존재함에 깊이 감사할 뿐 우리는 서로를 끌어안을 때 비로소 완전해져 차가운 세상 속에 사랑할 때 우린 가장 빛나 서로의 별이 되어 마지막까지 우릴 비춰주길 이 책에서 가장 사랑받는 통찰 중 하나는 사랑과 관계에 대한 정의입니다. 작가는 진정한 위로란 단순히 우산을 씌워주는 것이 아니라 상대와 함께 비를 맞으며 그 사람의 처지가 되어보는 것이라고 말합니다. 책 속에는 단어 하나에 담긴 깊은 의미를 탐구하는 대목이 많습니다. 예를 들어 당신이라는 단어가 때로는 가장 가까운 사랑의 표현이기도 하지만 때로는 타인과의 거리를 두는 차가운 말이 되기도 한다는 점을 짚어냅니다. 작가는 말합니다. 글은 머리로 쓰는 것이 아니라 발로 쓰는 것이며 가슴으로 전하는 것이라고요. 화려한 수식어보다 진심이 담긴 짧은 문장 하나가 사람을 살릴 수도 있다는 사실을 일깨워줍니다. 작가는 바쁜 현대인들이 소음에 묻혀 정작 소중한 사람의 진심을 듣지 못하는 것을 안타까워합니다. 우리가 잠시 멈춰서서 스스로의 언어를 되돌아볼 때 비로소 내 곁에 있는 사람의 온도를 느낄 수 있다고 강조하죠. 오늘도 내일도 똑같은 이 길 위에서 멈추지 않는
바퀴를 돌려 무거워진 시간만큼 더 깊게 파인 발자국 굴러 떨어질 걸 알면서도 다시 어깨를 맞대 오늘도 내일도 내 손은 흙먼지로 뒤덮여 있네 세월은 야속하게 이 돌멩이를 더 크게 키우고 더욱 느려진 시간 속에서 난 내 인내를 시험해 누구는 말에 의미 없는 짓이라며 비웃지만 난 쳇바퀴 같은 일상 속에서 내 가치를 증명해 떨어진 돌을 다시 움켜쥐고 한 걸음씩 떼 이건 나만의 투쟁 멈추지 않는 운명의 릴레이 Up and down 다시 돌을 굴려 올려 산 꼭대기 저 끝까지 내 숨을 몰아붙여 누군가에게 미소 또 누군가에게 눈물이 될지라도 난 멈추지 않아 오늘을 다시 굴려 정상을 향한 갈망 하지만 다시 바닥을 향해 떨어질 도로 위에 난 다시 무릎을 세워 강하게 누군가 나의 고통을 보며 비웃음을 짓고 누군가 나의 끈기를 보며 뜨거운 눈물을 닦아 결국은 반복되는 삶 그 안에서 찾는 의미 저기 보이는 산 꼭대기는 나의 마지막 자부심 이까였던 미소 고통마저 내 친구로 삼아 오늘도 난 묵묵히 이 커다란 세상을 굴려나가 내일도 다시 시작될 걸 알아 하지만 상관없어 난 미소 지으며 이 돌을 끝까지 올릴 거니까 아버지의 장례를 마친 강석이 가장 먼저 향한 곳은 경찰서였다. 아버지 사건을 담당했던 형사는 굳은 표정으로 강석을 맞이했다. 우리 힘으로는 한계가 있네. 정말 미안하다. 형사의 체념 섞인 사과에도 강석은 물러서지 않았다. 사건 수사 자료라도 주실 수 있습니까? 원칙상 건네줄 수는 없고 열람만 가능해. 강석은 자리에 앉아 방대한 수사 자료들을 하나하나 눈에 담으며 수첩에 꼼꼼히 적어 내려갔다. 감춰진 진실에 다가갈수록 펜을 쥔 강석의 손끝이 미세하게 떨려오기 시작했다. 한편 남은과 진우에게는 다음 주 중간고사라는 현실이 성큼 다가와 있었다. 그러던 중 은수가 불쑥 두 사람에게 강석에 대해 조심스럽게 물어왔다. 내 친구는 왜 학교에 안 가고 검정고시를 준비하는 거야? 혹시 많이 어려워? 서기가 형편이 많이 안 좋지. 아버지는 물론이고 어머니 병원비까지 감당해야 했거든. 지금은 두 분 다 돌아가셨지만 그 말을 들은 은수가 잠시 머뭇거리다 입을 열었다. 그럼 내가 서기를 좀 도와주면 안 될까? 글쎄, 10년지기인 우리 도움도 안 받는 녀석인데 모르는 내 도움을 받으려 할까? 그래도 너희가 한 번만 물어봐줘. 진우가 의아한 듯 되물었다. 근데 은수야, 너 알지도 못하는 서기를 왜 그렇게 돕고 싶어 하는 거야? 모르겠어. 나도 이상해. 내가 왜 이러지?
당황한 은수의 두 뺨이 순식간에 붉게 달아올랐다. 중간고사가 코앞으로 다가온 밤 강석의 비좁은 옥탑방은 남은과 진우의 학구열로 가득 찼다. 서울 학교로 전학 온 후 치르는 첫 시험 때 세 사람의 호흡이 섞인 옥탑방은 마치 한여름처럼 뜨거운 열기로 달아오르고 있었다. 어느 깊은 산골에 새 소년이 있었네. 이름 모를 들꽃과 짙은 흙냄 속에 산과들 자유로운 바람을 배경으로 세상을 배웠네. 그렇게 세상을 배웠네. 푸른 꿈을 키우며 뛰노던 그 언덕 위로 눈부신 소녀가 마법처럼 나타났네. 수줍은 미소는 아침 이슬처럼 맑고 소년들의 투박한 가슴에 바람이 불게 했지. 아, 소중했던 그 시절 산골의 우리들 바람 속에 새겨진 잊지 못할 추억들 순수했던 그 마음 그리움이 되어 푸른 하늘 저 끝까지 울려 퍼지네. 함께 달렸던 보리밭길 노을진 풍경 소녀의 머리칼엔 노란 꽃잎 머물고 새소년의 눈동자엔 별빛이 맺혔네. 말하지 못한 고백은 노을 속에 흩어지네. 세월은 흘러가고 바람은 다시 부는데 그 소녀의 웃음소리 여전히 귓가에 머무네. 소년의 서른이 된 우리의 가슴 속엔 그 산골의 향기가 영원히 지지 않네. 아, 소중했던 그 시절 산골의 우리들 바람 속에 새겨진 잊지 못할 추억들 순수했던 그 마음 전설이 되어 푸른 하늘 저 끝까지 울려 퍼지네. 그 시절 산골 소년들 우리들의 이야기. 별빛 속에 스며들어 고요히 빛나고 스치는 바람결에 다정히 말씀하시네. 내 귓가를 맴도는 이 따스한 속삭임 그 무엇일까 나는 아직 알 수가 없네. 창틈으로 밀려오는 깊은 밤의 숨결 어둠 속에서 나를 어루만지는 보이지 않는 손길
정답을 알 수 없는 삶의 길목에서 나를 멈춰 세우는 아득한 이끌림. 오늘 밤 불어오는 서늘한 바람과 저 멀리 반짝이는 별빛에 가만히 기대어 그저 말없이 가만히 두 손을 모을 뿐 그 깊은 뜻을 나는 알 수가 없네. 하지만 내 마음은 이토록 평안해지네. 눈을 감으면 들려오는 아득한 노래, 누군가 나를 위해 불러주는 위로일까. 세상의 소음이 잦아든 빈자리에 조용히 채워지는 용기, 나는 알 수가 없네. 어쩌면 정답을 찾는 대신 이 고요함을 온전히 느끼라는 뜻일까. 두 손을 모은 채 올려다본 밤하늘엔 말없는 별들만 나를 향해 웃고 있네. 별빛 속에 빛나고 바람결에 머물고 가만히 두 손을 모을 뿐 나는 알 수가 없네. 그저 느낄 뿐이네. 세상의 소음이 멈춘 이 고요한 다락방에서 보낸 시간 편안하셨나요? 봄이 오면 산과 들에 꽃이 피어나듯 지난 1화부터 10화까지 여러분이 남겨주신 마음들은 제 가슴속에 지지 않는 꽃으로 피어났습니다. 숫자 10이 주는 든든함을 안고 이제 저는 더 화사한 봄의 이야기를 담아 11번째 밤을 준비하러 갑니다. 여러분의 내일도 오늘 우리가 나눈 음악처럼 따스하고 찬란하기를 진심으로 바랍니다. 오늘의 이야기는 여기서 매듭을 짓지만 함께 들었던 이 음악의 여운만큼은 밤새 여러분의 머리맡에 머물며 다정한 위로가 되어주기를 바랍니다. 눈을 감고 가만히 선율에 기대어 오늘 하루의 고단함을 모두 내려놓으시길 바랄게요. 오늘 밤 꿈속에서는 노란 개나리가 가득한 들판을 거닐어 보세요. 자연의 결을 따라 걷는 시간, 지금까지 별빛 스며든